ఇందులోనే పాలు పోసేసుకోవాలి. ఒక 2 నిమిషాలు అయితే సేమియా ఉడకాలి. లో ఒక అరకప్పు పంచదార అయితే వేసేసుకోవాలి. స్వీట్ ఎక్కువ తినే వాళ్ళైతే కొద్దిగా వేసుకోవచ్చండి, కప్పు అయినా వేసుకోవచ్చు. మేము కాస్త తక్కువ తింటాం కాబట్టి తక్కువ వేసాను. ఇందులోనే ఇలాచీ కూడా వేసేసుకోవాలి. బాదం, పిస్తా, కిస్మిస్, జీడిపప్పు, సేమియా, పంచదార, పాలండి, ఇవన్నీ కలిసింది షీర్ కుర్మా. చాలా చాలా సూపర్గా అయితే ఉంటుంది. మీరు స్వీట్ తినాలనుకుంటే మాత్రం ఈ విధంగా చేసుకొని చూడండి. చాలా చాలా టేస్ట్ అయితే ఉంటుంది.